สวัสดีค่ะ มาเด้อค่ะพี่น้อง มากินตำมาม่านำสาวอรัญเด้อค่ะ ตื่นยามใดกินยามนั้นค่ะ มื้อนี้ก็สิมีขิงอ่อน มีลูกชิ้น มีผักชะอม มีผักหนอก มีผักอะไรนี่ กันจวง ผักบุ้งนาเฮาค่ะ ผักบุ้งนาเฮา ผักบุ้งนา มาเด้อค่ะเด้อพี่น้องค่ะ สะตอ กระถินโรยมา มาจ้ะ มากินกับสาวอรัญเด้อค่ะเด้อ โอ้ย หิวแล้วค่ะ มา มา มาจ้ะ มา พี่น้องค่ะ บ่เว้าดูเด้อค่ะ เว้าดูพี่น้องสิรำคาญ สั่นแล้ว เดี๋ยวเพิ่นเอามาให้ เพิ่นหิ้วมาฝาก ให้ไปเอาอยู่บ้านเพิ่นมื้อเช้านี่จ้ะ แซ่บแฮงพี่น้องเอ้ย ติดปากละ ตลอดบ่พี่น้องบ่ สาวอรัญสิตำป่นจ้ะ ซ่บหลาย ยำแหนมเนาะค่ะเนาะ แม่น สาวลำมีแหนม ผักขาสาวลำกินแบบนี้เด้อค่ะ ชะพู พี่สาวเพิ่นได้มาให้ โอ้ย มันงามพี่น้องเอ้ย สดๆ หอม แซ่บหลายค่ะ ดังก็คือโด่งอยู่เนาะพี่น้อง จั่งใด๋ข้อยแว่นข้อยบ่อยู่ดัง ตกลง ตกลง เอาละค่ะ สาวลันขอจบคลิปไว้เพียงเท่านี้เด้อพี่น้องเด้อ ฝากติดตามแหน่เด้อค่ะ ฝากเป็นกำลังใจสาวลันแหน่เด้อค่ะ เช้านี้สาวลันกินตำมาม่าค่ะ บ่ายมา โปรดติดตามเมนูต่อไปนะคะ สวัสดีค่ะ ขอบคุณค่ะ บ๊ายบายพี่น้องจ้า บ๊ายบายนะคะ